Company Jewellers, Glitteria, everyday diamonds for you. বিশেষ বার্ষিকী অফার, 30শে জানুয়ারি শুক্রবার থেকে 14ই ফেব্রুয়ারি শনিবার। হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। 100% ডিসকাউন্ট হীরের গয়নার মজুরির ওপর, 15% ডিসকাউন্ট সোনার গয়নার মজুরির ওপর, 15% ডিসকাউন্ট গ্রহরত্নের এমআরপির ওপর, 5% ডিসকাউন্ট রূপোর গয়নার এমআরপির ওপর। নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Season lucky draw, গৃহস্থালী সামগ্রী প্রতিটি শোরুম থেকে। Glitteria, everyday diamonds for you. Shyam Sundar company jewellers নিবেদিত এক অদ্বিতীয় হীরের গয়নার ব্র্যান্ড। আইজিআই দ্বারা পরীক্ষিত হীরে, হীরের গয়নার life time exchange এবং বাইব্যাক পলিসি। গয়না এক্সচেঞ্জের সময় হীরের মূল্য 100% ফেরতযোগ্য। বিনামূল্যে মেরামতযোগ্য গয়না সারানো ও পরিষ্কার করা। Glitteria, everyday diamonds for you. বিশেষ বার্ষিকী অফার, 30শে জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2026। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে ডায়মন্ড ফেস্টিভ্যাল। 1লা ফেব্রুয়ারি থেকে 28শে ফেব্রুয়ারি পর্যন্ত ধামাকা অফার। হীরের গয়নার মজুরিতে 75% ছাড়, সাথে হীরের মূল্যে অতিরিক্ত 5% ছাড়। পুরনো সোনা ও হীরের গয়নায় পাচ্ছেন 100% এক্সচেঞ্জ ভ্যালু। সোনা ও রূপোর গয়নার মজুরিতে 20% ছাড়। পরীক্ষিত গ্রহরত্নের মূল্যে 20% ছাড়। প্রতি গয়নার ক্রয়ে রয়েছে নিশ্চিত উপহার। এই বিশেষ অফার চলবে রাধাকৃষ্ণ জুয়েলারির প্রতিটি শাখায়, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল, আগরতলা। রাধাকৃষ্ণ জুয়েলারি, সবার সাদর আমন্ত্রণ। প্রিয় ধর্মনগরবাসী, উত্তর ত্রিপুরার অন্যতম বৃহত্তম জুয়েলারি শোরুম আপনাদের প্রিয় রাধাকৃষ্ণ জুয়েলারি আসছে নতুন রূপে, নতুন ঠিকানায়, কালীবাড়ি রোড, ধর্মনগরে। হ্যাঁ, এবার ধর্মনগরে খুলছে প্রায় 2000 স্কোয়ার ফুটের চমৎকার বিশাল নতুন শোরুম। শুভ উদ্বোধন 15ই ডিসেম্বর 2025। শুভ উদ্বোধনী অফার, প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 700 টাকা ছাড়, হীরের গয়নার মজুরিতে সম্পূর্ণ 100% ছাড়, রূপোর গয়নার মজুরিতে 20% ছাড়। এতেই শেষ নয়, প্রতিদিন লাকি ড্রয়ের মাধ্যমে জিতে নিন 30টি মাইক্রো ওভেন। প্রতিটি কেনাকাটায় রয়েছে নিশ্চিত উপহার, আর থাকছে ফ্রি জ্যোতিষী পরিষেবা। রাধাকৃষ্ণ জুয়েলারি, ধর্মনগর, কালীবাড়ি road, power house quarter complex. সবার সাদর আমন্ত্রণ। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Chasalo BJP Simna Mondolni Luaji Chakma bai Hejamara hatio khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwi dal bidal bodol yakarwi 46 family ni 155 voter somkha. BJP bodolni bana, bodolni bana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang eba MP Rajib Bhattacharya. ADC chongbarini swkango haino hai BJP tei bini alliance partner Tipra Mothani MLA ni bisingo nukjakha damrok laimung tei sokorom laimani. Chasalo Montri Bikash Debbarma bai luajimung naharjak BJP ni bike rally no kasui narwkha alliance partner Tipra Mothani khoroksa MLA tei sangupangorok. Chasalo South Tripura Bus Owners Association ni phil thamchiba bisi pungmani salno rwgwi Doctor Shyama Prasad Mukherjee ni mangthong inauguration khlaijakha. Tini mangthongo khum kan rwui borom yapharkha hasteni montri okra Professor Doctor Manik Saha no khobwi kubun adongrok. Khokjakmani 25,000 cash rang tei nangmani manwi khokmani patimungo Rinku Debnath mungwi khoroksa bwrwino arrest khlaikha Radha Kishorpur thanani police. Patimung Udaipur Kotorchomoni amchaini koktwma. Chasalo bono dorbar nogo tisakha police. Swadeshi Jagaran Monch Mohanagar Agartala ni luaji jakma bai Rajakhora Agulini Muktodhara Auditorium o khlaijakha kaisa panda. Manjakha hasteni hastepha Indra Sena Reddy Nalu, MP Rajib Bhattacharya no khobwi tei kubun adongrok. Phaisal horo Bishalgarh official amchaio kainwi bodolni bisingo chopro laimani patimungo arrest khaijakha khoroknwi. Borokni mung Duldul Debnath tei Nayan Debnath. Chasalo borokno dorbar nogo tisakha police. Tabuk koktwma sukrubwi. Chasalo BJP Simna Mondolni luaji jakma bai Hejamara hatio khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwi dal bidal bodol yakarwi 46 family ni 155 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang eba MP Rajib Bhattacharya, BJP ni haste tangphang Bipin Debbarma no khobwi pandao manjaknai tei kubun narwbairok. Rajib Bhattacharya ji স্বাগতম। রাজীব ভট্টাচার্য জি স্বাগতম। রাজীব ভট্টাচার্য জি স্বাগতম। রাজীব ভট্টাচার্য জি ওয়েলকাম। রাজীব ভট্টাচার্য জি ওয়েলকাম। নবাগতদের জানাই স্বাগতম। Tipra Motha yakarwi phainairokno chwng kha bai khubai lamsogo. গ্রহণ করার জন্য অনুরোধ করছি বিনোদ দেববর্মা, তিনি মণ্ডলনি হচ্ছে লিডার, তিনি বরং প্রেসিডেন্ট। আপনাদের প্লিজ ওইদিকে চেয়ার খালি আছে, এইদিকে বসে পড়ুন। Bwskango ADC chongbari o BJP ADC habango achuknani bagwi changori tuku khawi dalbidal samung bwtang yago naharwi tongo. Abo hai kheno salbrumno BJP ni luaji jakma bai kami amchaio thangwi kotor chikon bodol swlaimani panda khlaijagwi tongo. A tang bwtangno rwgwi Chasalo BJP Simna Mondolni luaji jakma bai Hejamara hatio khlaijakha kaisa joining program. Aswkni pandao manjakha BJP ni haste achukphang MP Rajib Bhattacharya, BJP ni haste tangphang Bipin Debbarma, ex MP Rebati Tripura, Simna Mondolni achukphang Indrajit Debbarma no khobwi tei kubun adongrok. Aswkni pandao kok sanani thangwi BJP ni haste tangphang Bipin Debbarma sakha, ADC amchaino development khlainai wngkha BJP. Aboni bagwino BJP bodol bai lukurok kwrwngwi tongkha hwnwi. Norok nukha na, jebabe o Hejamara o kaisa borokni atmobiswas BJP ni proti. O atmobiswas no naharwi tini Bharatiya Janata Party o prai 46 family ni 155 voter tini Bharatiya Janata Party o samil wngkha. Bo jaga borokno yachagwi nahakha chini Pradesh ni Sabhapati tong haya khe ba chini Rajya Sabha ni sansod borom gwnang Rajib Bhattacharya ji. Bini upostiti ono tei chini prakton sansod Rebati Tripura ji bini borokni upostiti ono chwng joto pal khe bono lamsokha. Omo kaisa borokni biswas je 2021 o borok je borokno biswas khai tubumani, o borokni 5 bosoro khwtwng bade kusu rwjakliya. Khwtwng bai to 5 bosorni development borok cherwi naiya. To aboni bagwi borok ekta hotasa haya kaba je borokni je asa akankha tongmani borok abono hariwi tini Bharatiya Janata Party o jagai jagai jebabe borok twi kwak twi kwagwi borok dolni borok jebabe phaikha, abo ektano karon je BJP no ekmatro bikolpo, BJP no ekmatro sombhob. Agami dino Modi Manik Saha jini netritwe o ADC o je BJP sorkar achuk khakai, protik mane jebabe development wngnai prokrito babe, jebabe development unnoyon wngnai abo ekmatro BJP ono sombhob. Aboni bagwi BJP ono tabuk chara dige norok nugwi tongo, noni social media ni madhyome jagai jagai jebabe joining wngwi tongo, borok abono naharwi kirijagwi tini o jaga bo chwng khnakha kwbangma borokno o jaga o borok bisi rogo tamo tamo rok hini humki dumki rok rilai kha hini khwnao, ang to saimaya, but chini local netritwo rok sakha. Tarpore borok jara decorator, bishes khai jara o jaga samung tangnani, borokno decorator no chair rima glak, stage rima glak, BJP ni kunu bara rima glak. Ei sei mane amai khe humki dumki rok rwi chini borok rokno hoito borok sikri sokro khaina mane, kintu borok rok jebabe tini sot sahos bai BJP jebabe age bari phaikha, abo obossoi Bharatiya Janata Party ni ekta mane hamjakmung kwbang je BJP ni ekmatro sombhob je unnoyon twlangnai thani. A pandani bisingtwino BJP rally kasujakmani no twiwi BJP ni haste tangphang Bipin Debbarma tamo sakha khwnawi naidi lukurok. Je hottakari, haya kaba je borokno ek dake ugroponthi hinwi sino. Ugroponthi rokni nature tamba, bolongo tongnani borokno butharnani, hajar hajar borokno nok osanti khlaikha, keboni bwsano butharkha, keboni hikno butharkha, keboni saino butharkha. Obohai khai je borok tini songbidhanni mung rwi berai tongo. Borok to tabuk phano kuno surrender kwrwi, kuno kisu kwrwi, tabuk bo without surrender sara, hai khe borok achugwi tongo. To esob bolong borokni manosikota bahai ba. Borok to Tiprasani mung rwinai, jati dophani mung rwinai, o jagao borokno hoirani khainani. Tini o jaga BJP ni ang khwnaman mote, BJP ni kaisa rally tongmani, BJP ni rally o thangwi borok duniani buini kok rokno sawi akonai, ekerek, ekerek sekerek khainai kok sawi o jagao hai khe andolon padolon khai tongo. Borok je uansukya, bini je bo kalo itihas tongkho, file ready wngwi tongo. Agami kisu dini pore nuknai o file ready tamo wngkha. Abo hai kheno aswkni pandao kok narwkha BJP ni haste achukphang MP Rajib Bhattacharjee. আজকে সিমনা মণ্ডলের উদ্যোগে এটি হেজামারা বাজারে যোগদান সভার আয়োজন করা হয়। তাতে 46 পরিবারের 175 জন ভোটার আজকে ভারতীয় জনতা পার্টিতে যোগদান করেছে। আমি তাদেরকে স্বাগত জানাই, তাদের অভিনন্দন জানাই এবং দলে আসার জন্য তারা সঠিক সময়ে সঠিক সিদ্ধান্ত নিয়েছে। কারণ ভারতীয় জনতা পার্টির নেতৃত্বের এই ডাবল ইঞ্জিনের সরকার আমাদের এই রাজ্যের জনজাতি বিকাশের জন্য যে কাজ করছে, তাতে মানুষ সমর্থ হয়ে আমাদের ভারতীয় জনতা পার্টিতে দিকে দিকে যোগদান করছে। দাদা, আরেকটা প্রশ্ন, বাইজলবাড়িতে কিছুক্ষণ আগে একটা বাইক র্যালি নিয়ে একটা সংঘর্ষ হয়েছে, বিজেপি একটা, এই বিষয়ে আপনি কিভাবে দেখছেন এই অনুভূতিটা? না, দেখুন, আজকে এখানেও যখন আমরা সভা করতে আসি, আমাদের এই সভাস্থলে আমাদের যে স্টেজ, মাইক এবং চেয়ার, এই সভার জন্য যা যা প্রয়োজনীয়, আমরা এই হেজামারা বাজারেই একজনকে আমরা ঠিক করেছিলাম, জনজাতি যুবক। কিন্তু অথচ বিজেপির সভা করতে দেওয়া হবে না, তাই এই বিজেপি সভাকে বানচাল করতে হবে। সেই ডেকোরেটরকে হুমকি দেওয়া হয়, যাতে সেগুলি যাতে না দেয়, তার জন্য ব্যবস্থা করা হয়। কিন্তু মানুষ সেখানে স্বতঃস্ফূর্ততার সঙ্গে, আমাদের কার্যকর্তারা অন্য জায়গা থেকে সেগুলি সংগ্রহ করে আজকে সভা পরিচালনা করে এবং বিভিন্ন জায়গায় হুমকি ধমকি দেওয়া হচ্ছে। আসলে মানে থানসা থানসাদের বিরুদ্ধে লাগছে, এটাই তো। তারা নিজেরা নিজেরা বলছে যে থানসা থানসা। তো থানসার বিকাশের জন্য যদি হয়ে থাকে, তাহলে ভয় কিসের? বিজেপিও তো বিকাশের জন্যই কথা বলছে। আর বিজেপি সরকারের দ্বারা এটা সম্ভব হবে, কারণ বিজেপি ডাবল ইঞ্জিনের সরকার, কেন্দ্রে নরেন্দ্র মোদীজি সরকার, রাজ্যে আমাদের মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহাজির নেতৃত্বে সরকার, এই ডাবল ইঞ্জিনের সরকার। এবং আমাদের পার্টিরও মূল স্তম্ভ, মানে যে চিন্তা ভাবনা, সেটা হলো ত্রিপুরা রাজ্যের জনজাতিদের বিকাশের মাধ্যমেই জনজাতির উন্নয়ন সম্ভব। তো জনজাতিদের যদি প্রকৃত উন্নয়ন আমরা চাই, তো আপনাদেরও সেটাতে সামিল হওয়া দরকার। তো কেন হুমকি ধুমকি দিয়ে বিজেপিকে রুকার চেষ্টা করছেন? এটা সাময়িক, কারণ আতঙ্কগ্রস্ত হয়ে গেছে। কারণ জনজাতি 2021-এ মানুষ এডিসিতে ক্ষমতায় এনেছিল ওদেরকে, যে একটা আশা ভরসা ছিল মানুষের যে না, মানুষের জন্য, জনজাতি বিকাশের জন্য কাজ করবে। তো রিপোর্ট কার্ড কোথায়? আজকে প্রায় 5 বছর হতে চললো, রিপোর্ট কার্ড কোথায়? কোনো রিপোর্ট কার্ড নেই। তো জনজাতিরাও তো মানে দ্বিধাগ্রস্ত হয়ে যাচ্ছে। তাই দিকে দিকে তারা বিজেপিকে রুখতে হবে, বিজেপি জনজাতি বিকাশের জন্য কাজ করছে, কথা বলছে, তো সেইগুলি থেকে যাতে বিরত থাকে, কারণ আমরাই রাজত্ব করব। আরে কিসের ভয়, কিসের? যে তোমরা যদি প্রকৃত বিকাশের কথা বলো, তো বিজেপি সরকারের দ্বারাই সেটা সম্ভব হবে। Aswk kok sanani thangwi ex MP Rebati Tripura sakha MLA Ranjit Debbarma ni bokhorokni tabuk phano tiger ongkhai rakho. Haini bagwino abo hai samung bwtang khlai tongkha hwnwi. Bike মিছিল কিসের জন্য? এলাকায় শান্তি উন্নতির জন্য, এলাকার মানুষকে, এই এলাকায় বিভিন্ন নেশাগ্রস্ত অবস্থায় আমাদের যুবকরা, আমি নিজেও সেখানে একটা সেন্টার আমি ভিজিট করেছিলাম, যারা নেশাগ্রস্ত হয়ে তাদেরকে রিহ্যাবিলিটেট করার জন্য সেন্টার খোলা আছে। সেখানে যখন আমাদের মাননীয় মন্ত্রী কাজ করছে, সেখানে ওই টাইগার, টাইগার যিনি নামে এখনো পরিচিত, অবাক হওয়ার মতো বিষয়, উনি একজন বিধায়ক, উনি কিভাবে মাননীয় মন্ত্রীর রাস্তা আটকাতে পারেন? এটা গণতন্ত্রে সম্ভব? উনি টাইগার এখনো ভুলে যাননি, তার জন্য ওনার মাথায় থাকেন না যে উনি সংবিধানের শপথ নিয়ে এমএলএ হয়ে গেছেন। তার জন্য এখনো তিনি জঙ্গল রাজ কায়েম করতে চাইছেন। রঞ্জিত বাবু, আপনি কেন ভুলে যান এই যে ত্রিপুরা রাজ্যে যত গণহত্যা হয়েছিল, আপনি টাইগারের নেতা ছিলেন তখন, আপনার বিরুদ্ধে এখনো কেস আছে, আপনি এখনো আত্মসমর্পণ না করে কিভাবে এমএলএ হয়ে গেছেন? আপনি ভুলে যাবেন না। জনগণ ভুলে যায়নি। আপনাকে এই ক্ষমতা কেউ দেয়নি। একজন মন্ত্রীর রাস্তা বন্ধ করে আপনি ওনার সঙ্গে তর্ক করবেন। হ্যাঁ, আমি মানি উন্নয়নের জন্য, রাস্তার জন্য, জলের জন্য জনজাতি কল্যাণ মন্ত্রীর সঙ্গে আপনি সেক্রেটারিয়েটে মহাকরণে বসতে পারেন, কোয়ার্টারে বসতে পারেন, রাস্তায় হাত দেখিয়ে দাঁড়িয়ে ভদ্রভাবে আপনি বলতে পারেন, "মন্ত্রী মহোদয়, এই এলাকায় জলের সমস্যা, আপনি একটু দিন।" এটা আমরা মানতে পারি। কিন্তু রঞ্জিত বাবু এখনো মনে করেন উনি এখনো টাইগার নেতা। ভাই, এটা গণতন্ত্র, আপনাদের রাজতন্ত্র না, আর সেই জঙ্গল রাজও না। মনে রাখবেন, আপনারা তো বলেছেন, "एडीसी में घुसने नहीं दूंगा।" যতবার বলবেন যে "एडीसी में घुसने नहीं दूंगा", আমরা ততই আমরা কিন্তু প্রবেশ করবো এডিসিতে। কারণ আমি রেবতী তিপ্রাসা, আমিও এডিসির মানুষ, আমাকে আপনি তাড়াতে পারবেন না। আপনারা সংবিধানের কথা বলেন, তাহলে সংবিধান মেনে কাজ করুন, সংবিধান মেনে কাজ করুন। বলে 5 বছর পরে কিছু যখন করা যাচ্ছে না, এখন আমাদের প্রদ্যুৎ বাবু নতুন নতুন কৌশল নিয়ে চলছেন, বলছেন। A pandani bisingtwino dalbidal bodol yakarwi 46 family ni 155 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang eba MP Rajib Bhattacharya, BJP ni haste tangphang Bipin Debbarmano khobwi pando manjaknai tei kubun adongrok. নবাগতদের জানাই স্বাগতম। Tipra Motha yakarwi phainairokno chwng khabai khubai lamsogo. Tipra Motha yakarwi phainairokno chwng khabai khubai lamsogo. Tipra Motha yakarwi phainairokno dalbidalno chwng khabai khubai lamsogo. নবাগতদের জানাই স্বাগতম। নবাগতদের জানাই স্বাগতম। নবাগতদের জানাই স্বাগতম। भारत माता की। भारत माता की। বিজেপি। বিজেপি। নরেন্দ্র মোদী। নীতিন নবীন। Professor Doctor Manik Saha. Rajib Bhattacharya. Simna Mondol. Simnani simi Omitni kokthum, Chini Khorang. ADC chongbarini swkango haino hai BJP tei bini alliance partner Tipra Mothani MLA ni bisingo nukjakha damrok laimung tei sokorom laimani. Chasalo Montri Bikash Debbarma bai luajimung naharjak BJP ni bike rally no kasui narwkha alliance partner Tipra Mothani khoroksa MLA tei sangopangorok. उनको आप 25 साल, अब उनका खून दूर नहीं है, नहीं मिला। आज वो यहाँ में है, पुलिस का प्रोटेक्शन में है और एक पीस है। हम जस्टिस चाहते हैं, जो वुमेन को रेप किया ना, उनका के लिए, उनका जस्टिस कब मिलेगा? 25 लाख ऑलरेडी हो चुका है। Home department, home department को कृपा से रिकॉर्ड किया ना, मैं भी किया दिल्ली में, मैंने अरेंज किया, मैं भी। नहीं, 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 मैं यहाँ में रहूंगा। Nwng jodi rape wngkha khe bwtwi wngkhamo? Nwng jodi rape wngkha khe bwtwi wngkhamo, nwng sadi. Patimungno twi koktwmani bisingtwi saimankha, Chasalo BJP ni kaisa bike rally tongmani, abo hai kheno Montri Bikash Debbarmani manjakmungo khlaijaknani tongmani a bike rally. Phiyaba Khowai Baijalbari amchaini lahar kotoro phai sokpaikha hwnkhe no Tipra Mothani MLA Ronjit Debbarma ni twidulmung bai a rally no lama kwcharo kasui narwkjakmani koktwma. A patimungno twi Montri Bikash Debbarma tamo sakha khnawi naidi lukurok. Belai je o jagani MLA borom gwnang Ranjit Debbarma chini party ni bike rally tongmani, jekunoni songothon ni odhikar tongo jotoni no. Police ni permission najak bike rally khainani bagwi. Tini chini bike rally no bo kasukha. Rajniti khainani jotoni odhikar tongo. Rajniti khainani jotoni odhikar tongo. Ei Ramchandra Ghat keboni ya. Ramchandra Ghat jotoni. Ramchandra Ghat to tini chwngno atkokha. Agami dino bo public rok bono jobab rinai. Ani ahban rajniti khainani jotoni odhikar tongo. Keboni odhikar no khorbo khaimaya. Bo MLA tini chini political party ni bike rally tongmani bo atkokha. Agami dino moni jobab mannai. Sir, bwswk jora romwi nwng oro kwchajak? Ang prai 1 ghonta romwi kwchajak. Tini chini bike rally tongmani chini permission tongo, jotono tongo. Bike rally ni permission tongo. Kintu illegal bhabe tini chini bike rally no bo kasukha. Bike rally khe tabuk chalok nai da, sir? Bike rally mo chwng nainai, situation tam nainai, chwng nainai, bike rally chwng khainai, chwng bike rally chwng khainai. Sir, bo to sabo rapist no se wngkha hinmani abo. Puro rapist kwrwi jaga. Bo kasukha. Bike rally khe tabuk chalok nai da, sir? Bike rally mo chwng nainai, situation tam nainai, chwng nainai, bike rally chwng khainai, chwng bike rally chwng khainai. Yang tei khaksa phaising hinkhe no MLA Ranjit Debbarma sanmani sakha. Romphrejakmani patimungo kwrwngjak tongnai borokno bahai khe police protection rwui tong, tamoni bagwi arrest khlaijakya hwnwi. A patimungno twi MLA Ranjit Debbarma tamo sakha khnawi naidi. Oro wngkha, oro khoroksa rapist Prosenjit Debbarma ba haste pai hino, bini rape case tongo. 25 bosor bo kharwi tongmani. Bono sal brum brum nugo, bo oro je phaiwi wngkha khai tong phaimani, berai tong phaimani, oro bibhinno program khaio, bibhinno khai tongo. Othocho police court o report pathogo tabuk hinwi bono naitugwi maya. Tini oro chwng mankha, bono chwng police no dabi khaikha, bono romwi nwng court o chalu khaidi hinwi, chalan ridi hinwi. Police kintu romya, bono borok oro protection ri tonikha police borokno. Ha, borokno oro kharinani bagwi borok chaitogwi tongo. Khe chwng sakha, nwng bono romdi, chwng oro BJP ni rally khainani chini kunu bada kwrwi. Bongni program khainani kunu bada kwrwi. Kintu ekjon rapist no nwng oro bono romdi. Bono detain khlaidi nwng o rapist no. Tatari romdi bono. Romwi ekjon bwrwi je rape khaijakha, bo justice mantho, chwng abo naio. Oro tini je borokno protection khairikha, borok lachinani dorkar oro. Borok detain khaiton, bono tatari detain khaiton, ase borokni durbuk no lama kasujak twi tongkha, bo detain borok tatari khaiton, chini kon apotti kwrwi, borok rally khaiton, chini kon apotti kwrwi, kintu rapist no arrest ma khlainai. Sir, tini jodi bono detain no khlai maya, obo bwswk jora cholinai? Eta obo to chwng kota bwsai tongmole, lama to bwsai tongkho, khaimaya ko bwswk jora no, police tamo ko khaina, rom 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 ya chwng tongo. Borok khe phainai. Oboni bagwi joto kisu ja kisu wngkha, police sompurno dayi wngnai. Police officer dayi wngnai, borok ekjon naituk maya, absconder hisabe borok court o report pathogwi tongo. Borok nangkha ang warrant, ang thani kagoj tongo, police ni warrant ni kagoj tongo. Borok naithun. Tangwi bono tini rom maya borok. Tangwi romya borok bono. Sir, prosasonni twi khe bomo hai ma kha? Na, borok sawo romnai hinwi tabo romya kho. Kabon bagwi nai tongo, chwng obono detain khai tongo. Aswk haste haphangni kainwi bodolni bisingo kok banglaimani patimungno twi uphla kaphla chakha amchaini lukurokni bisingo bo. Abo hai kheno Khowai Agartala lahar bo mwthakjagwi thangkha. Patimungno rwgwi tongkosong lukurokni bisingo nukjakha dalbidal swngmung. आप लोग को भी शर्म होना चाहिए, आप लोग को शर्म होना चाहिए। आप पुलिस ऑफिसर हो और रेप केस जो ये एब्सकॉन्डर को आप अरेस्ट नहीं किया, आप भी शर्म होना चाहिए। Khowai ni simi Biplab ni kokthum, Chini Khorang. Chasalo South Tripura Bus Owners Association ni phil thamchiba bisi pungmani salno rwgwi Doctor Shyama Prasad Mukherjee ni mangthong inauguration khlaijakha. Bini mangthongo khum kan rwui borom yapharkha hasteni montri okra Professor Doctor Manik Saha no khobwi kubun adongrok. Aswk Rajakhor Agulini Nagarjula bus stand o South Tripura Bus Owners Association ni phil thamchiba bisi pungmani salno rwgwi Doctor Shyama Prasad Mukherjee ni mangthong kaijakha. Pandani puilano Doctor Shyama Prasad Mukherjee ni mangthongo khum kan rwui borom yapharkha hasteni montri okra Professor Doctor Manik Saha. Pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, joto malkhung sonairokno naikolwi malkhung sonani nangnai. Bus contractor rokno passenger bai kaham khe koklam sanani bagwi koimung narwkha hasteni montri okra. Aboni yagulo bus malkhungni nokphangrokni phaising naharwi montri okra sakha, rangni kok uansukhe simi wnglak, passenger rokno naikolnani logi logi joto kokno uansuknani nangnai nokphangrokno hwnwi. যারা আজকে এখানে বাসে করে যাবে, তারা কিন্তু সবসময় একটা সুন্দর একটা পরিবেশ চায়। এখানে গাড়িতে বসে যদি একটা মানে উৎকণ্ঠার মধ্যে থাকতে হয়, সে যাবে কি করে, কোথায় পৌঁছবে সে? আপনার আত্মীয় স্বজনও থাকতে পারে সেখানে, আপনার রিলেটিভও থাকতে পারে, সে তো পর না। তো যাত্রী এবং যিনি কন্ডাক্টর, যিনি ড্রাইভার, মালিক, এই যে সূত্রটা, এটা কিন্তু ভেরি ইম্পর্টেন্ট। যিনি মালিকরা আছেন, তাদেরও দেখতে হবে যে না, শ্রমিক বলছে যে টায়ারের অবস্থা ভালো না আজকে, এই টায়ার নিয়ে আমি যেতে পারবো না। আর মালিক ভাবছে আমি টায়ার তো বারবার যদি আমি চেঞ্জ করি, তাহলে তো আমার রোজগারই হবে না। আরে, আপনার রোজগার থেকে আগে দেখতে হবে, স্পটে যান আপনি, সত্যিই ও বলছে কিনা, এটাকে রিট্রেডিং করে আর কতদিন চালানো যাবে, এতে করে একজন লোক না, প্রচুর লোকের জীবনহানি হতে পারে। এই যে বিষয়গুলো দেখে পয়সা কম কামালেও কিন্তু ভবিষ্যতে আপনার গাড়িটা যখন অ্যাক্সিডেন্ট হবে, মানুষ তো মরবেই, তার জন্য আপনার যে পয়সা খরচা হবে এবং গাড়ির যে ক্ষতি হবে, গিয়ে দেখবেন আপনি একটা টায়ার যদি আপনি পাল্টান, একটা টিউবকে যদি প্রপারলি আপনি যদি সেটাকে আপনি নতুন বা যেভাবে হোক ভালো যাতে করা যায়, তাহলে আপনার কিন্তু অনেক বেশি লাভ হবে। আমরা কিন্তু সেই দিশে আমরা যাই না, এগুলো কিন্তু বুঝতে হবে আপনার, যে আমি মানুষের জন্য আপনাকে একটা সুযোগ দিয়েছে। আমি একটা গাড়ির মালিক, গাড়ির আমি ড্রাইভার, আমি একজন কন্ডাক্টর, আর মানুষ সব জায়গায়। সেখানে যারা যাত্রীরা বসে, তারা কিন্তু কমপ্লিটলি, আপনারা একবার ভাবুন, আমরা কিন্তু যখন গাড়িতে বসি, একটা বারও কিন্তু আমরা ভাবি না আমার জীবনটা পুরোটা আমি সারেন্ডার করলাম আমার ড্রাইভারের কাছে। কোথায় কখন কি হবে, কাজে তার লাইবিলিটিসটা আপনার চিন্তা করেন। একজন ডাক্তারের উপর যখন একটা মানুষ যায়, সে কিন্তু ডাক্তারের উপর পুরো নিজেকে সারেন্ডার করে। একজন ড্রাইভার, তার পুরো কিন্তু দায়িত্ব এরকম ভাবে আসে। একজন মালিকের এরকম দায়িত্ব থাকবে যে আমি ড্রাইভারকে আমি দিয়েছি, নিশ্চিন্ত মনে সে গাড়িটা ভালো করে চালিয়ে নেবে। অনেক সময় অনেক খবর আসে, আমাদের তো পুলিশ ডিপার্টমেন্ট থেকে খবর আসে। আমি গাড়িটা, আপনারা সবাই জানেন যে যারা আজকে পাইলট যারা আছে, এয়ারক্রাফট চালান, ওদের অলরেডি কিন্তু বলা হয়েছে যে এত ঘন্টা আপনি কোনো রকম নেশার সাথে যুক্ত হতে পারবেন না, এবং তার জন্য ব্রেথ অ্যানালাইসিস করে তারপর কিন্তু তাকে এত ঘন্টা ঘুমাতে হবে। এগুলো আইন আছে, এগুলো কিন্তু আপনাদের জন্য, সবার জন্য প্রযোজ্য, এবং এতে করেই কিন্তু সমস্যা হয়। আর বাড়িঘরের সমস্যা, আর আমি আগে ট্রিপ পেলাম না কেন, আমার মাথা গরম হয়ে গেল, একজনের সাথে ঝগড়া, যারা এটাকে চালায় বলে ওকে দেয়, আমাকে আগে দেয় না। এই মাথা গরম করে আপনি গাড়ির ভিতর যখন 50 জন লোক থাকে, এই জিদটা কিন্তু তাদের উপর মেটাবেন না। Aswk hasteni montri okra teibo sakha, kwtal haphang khamani simi hasteni dal bidal thaio bus stand rok kwtal tei naithothok khlainani bagwi sep naharjakha. Abo hai kheno Nagarjala bus stand no bo kwtal khe swnamjakha hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. Aswk hasteni naimwthang bahini rokno dagimung rwjakha, je jaga thairogo sorni Bailey bridge tongo, aborokno nornani nangnai hwnwi. Tei sorni Bailey bridge norjak khe RCC pillar bai box culvert swnamnani bagwi dagimung rwjakha. অফিসারদের বলেছি, যতগুলো জায়গার মধ্যে এই যে লোহার ব্রিজগুলো আছে, বেলি ব্রিজ, সেগুলো সরাতে হবে। এবং বেলি ব্রিজগুলো যেখানে মানে অলরেডি বাঁশ দিয়ে তৈরি, সেখানে যেন স্থানান্তর করা যায়। ইচ্ছে করলে এগুলো মানে বোল্ট, স্ক্রু বোল্টের বিষয় আছে, এগুলো ইজি খোলা যায়। অলরেডি আমি জিজ্ঞেস করেছি কোথায় কোথায় এখন পর্যন্ত লাগানো হয়েছে, এবং সেগুলো যাতে আরসিসি পিলার দিয়ে বক্স কালভার্টের মতো করে, এবং তারও কিন্তু কাজ শুরু হয়েছে। আমাদের সরকার এত ট্রান্সপারেন্সির মাধ্যমে কাজ করছে। আজকে শহর থেকে আরম্ভ করে আপনারা ভাবুন, যখন এই যে আমাদের রিং রোডটা যখন already western bypass যে রিং রোড, সেটা কাজ শুরু হয়ে গেছে, এটারও অনুমোদন আমরা আসছে। এখানে যখন আপনার এই মাননীয় প্রধানমন্ত্রীজির যে ড্রিম প্রজেক্ট, যেটা আমরা এখানে একটা মল করছি, সেই মল যখন হবে, সেটা তো আপনাদের যারা এখানে গাড়িগুলা চালায়, তাদেরও লাভ হবে। এখানে আমাদের 16B+G সবচেয়ে উঁচু দালান আমরা তৈরি করছি গুরখা বস্তিতে। সেটা একটা পেন্ডুলাম মুভমেন্ট, প্রায় 8.5 রিক্টার স্কেলে যদি ভূমিকম্প হয়, সেটাকে উইথস্ট্যান্ড করতে পারবে। আমাদের এখানে five star hotel হচ্ছে, এখন five star hotel একটা টাটা কোম্পানির সাথে হয়েছে, সেটা করলে 200 জনের লোকের এখানে সংস্থান হবে। কিন্তু ইনডাইরেক্টলি যারা গাড়ি চালায়, যারা বিদেশ থেকে লোক আসবে, এক একটা রুমের ভাড়া, চারটা রুম এক্সক্লুসিভ রাখবে, যার ভাড়া 1.5 লাখ থেকে 2.5 লাখ। তো বিদেশ থেকে তাদের চার্টার প্লেন নিয়ে আসবে তারা, কারণ টাটা কোম্পানির এরকম আছে। তারা আসলে ওখানে বসে থাকবে না, ওরা যখন বিভিন্ন জায়গায় যাবে, তখন তো আমার শ্রমিক ভাইরা বা মালিকরা, তাদেরই লাভ হবে। বেভারেজ যারা সাপ্লাই করবে, তারা হবে। আজকে একের পর এক আমাদের এই কাজগুলো আমরা করছি। আপনারা এর মধ্যে এক বছরের মধ্যে আপনারা শুনলে অবাক হবেন যে এখানে এই কয়েক বছরের মধ্যে এত ডেভেলপমেন্ট আমরা করছি এখানে। Osolni pandao hasteni montri okra Professor Doctor Manik Saha no karwibo manjakha Indian Workers Federation ni haste aswk phangjwk Debasri Koloi, social worker Shyamal Kumar De, corporator Abhijit Malik no khobwi kubun adongrok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Khokjakmani 25,000 cash rang tei nangmani manwi khokmani patimungo Rinku Debnath mungwi khoroksa bwrwino arrest khlaikha Radhakishorpur thanani police. Patimung Udaipur Korasamoni amchaini koktwma. Charsalo bono Dorbar Nogo tisakha police. Osolni patimungno twi koktwmani bisingtwi saimankha, phuasalo horo Radhakishorpur thana police ni twidulmung bai Rinku Debnath mungwi khoroksa sikhokno arrest khlaikha police. Patimungo saimankha, Udaipur Korasamoni amchaini Keshav Palni nogo bara tongnai Doctor Orban Bhattacharjee phuasalo sakham nogo thangnani swkang nok bisingo tongmani manwi bego 25,000 rang tei nangkukmani document naitugwi manya wngmani koktwma. Paithago CCTV camera footage naiwi saimankha sikhok hamani. Aboni yagulo thanao khlaijakha FIR. FIR mankha hwnkhe SDPO Debanjali Royni twidulmung bai chaitugwi naitugmungo ongkhorwi phuasal horo Gogolpur amchaini rang khogwi twlangmani Rinku Debnath no arrest khlaikha police. Abai hinwi no sakha SDPO Debanjali Roy. আমাদের কাছে 12:30টার সময় একটা খবর আসে যে ছনবন এলাকায় একজনের বাড়িতে, যার নাম শ্রী কেশব পাল, বয়স 68, তার বাড়ি আইতরমা পেট্রোলিয়াম এজেন্সির এখানে, ওনার বাড়িতে একজন অচেনা মহিলা হঠাৎ করে দুপুরবেলা ঢুকে তার বাড়ি থেকে তার পার্স এবং তার ড্রাইভিং লাইসেন্স, এইসব জিনিস তারা চুরি করে আনে। একর্ডিংলি উনি ওনার বাড়িতে সিসিটিভি ক্যামেরা ছিল, ক্যামেরা চেক করার পর দেখতে পায় যে একজন মহিলা ঢুকে এই এমন কাজটা ঘটিয়েছে। একর্ডিংলি পুলিশে খবর দেওয়ার পর আরকেপুর থানার, under the leadership of officer in charge of RK Pur PS এবং officer sub inspector বিপ্লব দাস, ওরা দুজন একটা টিম গঠন করে ওইখানে যায় এবং যাওয়ার পর সিসিটিভি ফুটেজ থেকে যেই মহিলাটাকে আইডেন্টিফাই করা হয়, তার বাড়িতে রেড করে আমরা 25,000 যেটা চুরি হয়েছিল, তার মধ্যে 23,100 রুপিস আমরা রিকভার করতে পারি। যার বাড়িতে চুরি হয়েছে, সে কি কোনো আত্মীয় স্বজন হয় তো ওনার নাকি? না, না, না। কি কারণে গিয়েছিল ওনার বাড়িতে? মহিলার যেটা ব্যাকগ্রাউন্ড আমরা চেক করেছি, ওনার এটা এরকম আরো কিছু রেকর্ড আছে, কিছু লোকের বাড়িতে মহিলা প্রিভিয়াসলিও এরকম কাণ্ড ঘটিয়েছিল। এবার আমরা মহিলাকে রিকভার করতে সক্ষম হয়েছি। তার বাড়ি থেকে, মহিলার বাড়ি থেকেই, মহিলার বিছানার নিচ থেকে আমরা 23,100 রুপিস রিকভার করেছি। Paithago khokjakmani 25,000 rangni bisingo 23,100 rang naitugwi mankha Rinku Debnath ni thani. Chasalo bono Dorbar Nogo tisakha Radhakishorpur thanani police. Udaipurni simi Rajibni kokthum, Chini Khorang. Swadeshi Jagaran Monch Mohanagar Agartala ni luaji sakma bai Rajakhor Agulini Muktodhara Auditorium o khlaijakha kaisa panda. Manjakha hasteni hastepha Indra Sena Reddy Nalu, MP Rajib Bhattacharya no khobwi tei kubun adongrok. Aswkni panda o kok sanani thangwi hasteni hastepha Indra Sena Reddy Nalu Swadeshi ni manwi khwnwi no twi kok sakha. Aboni logi logi teibo sakha buini thani sanani thangkha hinkhe bokhorok bomwi tongnani nangkha. Aboni logi logi no tamoni bagwi Swadesh movement khlainani nangkha abono twibo kok sakha hasteni hastepha Indra Sena Reddy Nalu. Logi logi no hasteni dalbidal samung humungno twi kok sakha. आज मातृभाषा का दिनोत्सव है, International Day of Mother Language ये है। उस संदर्भ में अपना प्रोग्राम को भी संबंध है। अपना घर में पहले अपना मातृभाषा अपने बच्चों को सिखाना है और सबसे पहला कल अपना होम मंत्री जी भी बोल रहे थे कि पहली चीज घर में अपना भाषा ही बात करना है। वो कहाँ भी गए, अमेरिका गए, लंदन गए, कहाँ भी गए, पहले अपना मातृभाषा में घर में बात करना ये अत्यंत आवश्यक है। Abo hai kheno aswkni pandano twi kok sakha MP Rajib Bhattacharya. কর্মকর্তারা আছেন, তাদেরকে বলবো যে এই যে প্রচার প্রসার, এই প্রচার প্রসার আমরা সমস্ত জায়গায়, সমস্ত সারা রাজ্যে আমরা তার বিস্তার করব। তবেই এই যে স্বদেশী জাগরণ মঞ্চ, অর্থাৎ আমাদের এই স্বদেশী লোকাল ফর যে ভোকাল যে সংকল্প, সেটাকে আমরা বাস্তব রূপ দিতে পারবো। আমি আমার আলোচনা দীর্ঘায়িত করছি না, কারণ মাননীয় গভর্নর সাহেব এখানে বসে রয়েছেন। माननीय गवर्नर साहब तेलंगाना से ये त्रिपुरा में गवर्नर है। त्रिपुरा और तेलंगाना का एक रिलेशन भी है। त्रिपुरा का जो ex deputy chief minister Jishnu Debbarma, वो जनजाति लीडर है, राज परिवार से है, वो तेलंगाना में गवर्नर बन के गया। और तेलंगाना का जो भूमिपुत्र है, वो हमारा बीच में आया है। तो त्रिपुरा और तेलंगाना का एक रिलेशन भी है। और ये भाई साहब बहुत आम कार्यकर्ता है, जो जाता है, जो त्रिपुरा डेवलपमेंट के लिए बीच बीच में हमको भी बोलता है कि पार्लियामेंट में ये उठाना चाहिए, ये बोलना चाहिए, हमको भी गाइड करता है। तो ये हस्ती हमारे सामने बैठे हैं और बहुत अच्छा भी बोलते हैं। तो और मैं राज की बात बताऊंगा आपको कि महिला एंटरप्रेनर, तो उनका घर में भी महिला एंटरप्रेनर है, तो ये हमको प्रोत्साहित भी करता है। तो ये आत्मनिर्भर महिला स्लोगन उनका घर से भी हम लोगों को प्रोत्साहित करता है। তো আমি আমার বক্তব্য আর দীর্ঘায়িত না করে, আপনারা এখানে এসছেন, আগামী দিন এই স্বদেশী জাগরণ মঞ্চের যে প্রচার প্রসার, সেটাকে আরো ব্যাপকভাবে আপনারা পৌঁছে দেবেন, ছড়িয়ে দেবেন সারা রাজ্যে। তবেই আমরা যেটা আমাদের মোদিজি আমাদেরকে স্বপ্ন দেখিয়েছেন। Aswkni pandao manjakha hasteni hastepha Indra Sena Reddy Nalu, MP Rajib Bhattacharya no khobwi tei kubun adongrok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Phasal horo Bishalgarh official amchaio kainwi bodolni bisingo chopro laimani patimungo arrest khlaijakha khoroknwi. Borokni mung Duldul Debnath tei Noyon Debnath. Chasalo borokno Dorbarnagar tisakha police. Koktwmani bisingtwi saimankha phasal horo Bishalgarh official amchaio bodol kainwini bisingo kaisa patimungno twiwi onglaimani chopro laimung. Patimungo swbai sukrub khlaijakha malkhungrok. Abai patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Aboni yagulono patimungno twiwi chaitugwi naitugmungo ongkhormani Bishalgarh thanani police. A patimungo khorok 11 lukurokni mungwi kaisa dorbar yago naharjakha. Paithago chasalo patimungo kwrwngjak khoroknwi siklano arrest khlaikha Bishalgarh thanani police. Borokni mung Duldul Debnath tei Noyon Debnath. Chasalo borokno Dorbarnagar tisakha police. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. स्वर्ण कमल ज्वेलर्स प्रेजेंट्स विवाह स्वर्ण उत्सव, 19th जनवरी से पूरे वेडिंग सीजन तक। वेडिंग ज्वेलरी खरीदिए और जीतिए एक romantic couple trip to Vietnam। पाएं गोल्ड ज्वेलरी पर up to 25% making charges off और डायमंड ज्वेलरी पर 100% making charges of. साथ ही लकी ड्रॉ में जीतिए two family trips to Kashmir। Her purchase पर अश्योर्ड गिफ्ट और hallmarked old gold exchange पर कंप्लीट वैल्यू। सिर्फ स्वर्ण कमल ज्वेलर्स पर। T&C apply. Shyam সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। 20% ছাড় সোনার গয়নার মজুরিতে, 65% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। দ্বিপাক্ষিক লাকি ড্র, সিমলা, গোয়া ও জয়পুরের honeymoon package, mega draw, থাইল্যান্ডে হানিমুন প্যাকেজ। পাশাপাশি আছে সোনায় সোহাগা, সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। রিয়া। ডাকছিলে বাবা? কতদিনের রিলেশন? বছর পাঁচ হবে। কেন? একবার জানালি না। সম্পর্কটা তো আমার, বিয়েটাও আমার, পছন্দও আমার। তোমার জানার প্রয়োজন? এবার তো জানলে। তাহলে আমি যদি গিফট দিই, সেটা আমার পছন্দের হওয়া উচিত। তোকে দিলাম, দেখ। বাবা। 7 দিন ধরে অরিজিতের প্রোফাইল অবজার্ভ করছি। Good choice. তোমারও। রাধাকৃষ্ণ জুয়েলারি, ভালো লাগায়, ভালোবাসায়। প্রিয় ধর্মনগরবাসী, উত্তর ত্রিপুরার অন্যতম বৃহত্তম জুয়েলারি শোরুম আপনাদের প্রিয় রাধাকৃষ্ণ জুয়েলারি আসছে নতুন রূপে, নতুন ঠিকানায়, কালীবাড়ি রোড, ধর্মনগরে। হ্যাঁ, এবার ধর্মনগরে খুলছে প্রায় 2000 স্কোয়ার ফুটের চমৎকার বিশাল নতুন শোরুম। শুভ উদ্বোধন 15ই ডিসেম্বর 2025। শুভ উদ্বোধনী অফার, প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 700 টাকা ছাড়, হীরের গয়নার মজুরিতে সম্পূর্ণ 100% ছাড়, রূপোর গয়নার মজুরিতে 20% ছাড়। এতেই শেষ নয়, প্রতিদিন লাকি ড্রয়ের মাধ্যমে জিতে নিন 30টি মাইক্রো ওভেন। প্রতিটি কেনাকাটায় রয়েছে নিশ্চিত উপহার, আর থাকছে ফ্রি জ্যোতিষী পরিষেবা। রাধাকৃষ্ণ জুয়েলারি, ধর্মনগর, কালীবাড়ি road, power house quarter complex. সবার সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Chasalo BJP Simna Mondolni Luaji Chakma bai Hejamara hatio khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwi dal bidal bodol yakarwi 46 family ni 155 voter somkha. BJP bodolni gana, bodolni gana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang eba MP Rajib Bhattacharya. ADC chongbarini swkango haino hai BJP tei bini alliance partner Tipra Mothani MLA ni bisingo nukjakha damrok laimung tei sokorom laimani. Chasalo Montri Bikash Debbarma bai luajimung naharjak BJP ni bike rally no kasui narwkha alliance partner Tipra Mothani khoroksa MLA tei sangopangorok. Charswak South Tripura Bus Owners Association ni phil thamchiba bisi pungmani salno rwgwi Doctor Shyama Prasad Mukherjee ni mangthong inauguration khlaijakha. Bini mangthongo khum kan rwui borom yapharkha hasteni montri okra Professor Doctor Manik Saha no khobwi khobwi adongrok. Hokjakmani 25,000 cash rang tei nangmani manwi khokmani patimungo Rinku Debnath mungwi khoroksa bwrwino arrest khlaikha Radha Kishorpur thanani police. Patimung Udaipur Parasomani amchaini koktwma. Charsalo bono dorbar rogo tisakha police. Swadeshi Jagaran Manch Mohanagar Agartala ni luaji jakma bai Rajakhor Agulini Muktodhara Auditorium o khlaijakha kaisa panda. Manjakha hasteni hastepha Indra Sena Reddy Nalu, MP Rajib Bhattacharya no khobwi tei kwbangma adongrok. Phaisal horo Bishalgarh official amchaio kainwi bodolni bisingo chopro laimani patimungo arrest khaijakha khoroknwi. Borokni mung Duldul Debnath tei Noyon Debnath. Charsalo borokno dorbar nogo tisakha police. Tabuk koktwma sukrubwi. Kuchuk boromni bisingtwi Rajakhor Agulini Bangladesh Assistant High Commission Office o Great Martyrs Day tei International Mother Language Day palaijakha. Panda manjakha Assistant High Commissioner Hasan Al Basar Abul Ulai. O salo hayungni joto ha kotor bai baksa kheno Agartala Bangladesh Assistant High Commission Office o International Mother Language Day kuchuk boromni bisingtwi palaijakha. Aswk Shahid Bedi o khum bogwi pandano chengsawi rwkha Assistant High Commissioner. Pandani yagulo kok sanani thangwi Assistant High Commissioner International Mother Language Day no twiwi kok sakha. ধন্যবাদ। আজ মহান 21শে ফেব্রুয়ারি, শহীদ দিবস এবং আন্তর্জাতিক মাতৃভাষা দিবস। আপনারা জানেন যে ভাষার জন্য বাংলাদেশের মানুষ 1952 সালের 21শে ফেব্রুয়ারি প্রাণ দিয়েছিল এবং এরপর থেকে এই শহীদ দিবস এবং অমর 21শে ফেব্রুয়ারি সব সময় বাংলাদেশ সহ পৃথিবীর বিভিন্ন প্রান্তে যেখানে বাঙালি আছে সেখানে পালিত হয়ে আসছিল। তারই ধারাবাহিকতায় এই দিবসটিকে ইউনেস্কো কর্তৃক আন্তর্জাতিক মাতৃভাষা দিবস হিসেবে ঘোষণা করা হয় এবং এটা সারা পৃথিবীব্যাপী আজ পালিত হচ্ছে। আজকে আমাদের প্রোগ্রাম, আমরা সকালে জাতীয় সঙ্গীতের সাথে জাতীয় পতাকা অর্ধনমিতকরণ করা হয়েছে। এরপর আমাদের মিশনের সকলকে সাথে নিয়ে আমরা অস্থায়ীভাবে নির্মিত শহীদ মিনারে আমরা পুষ্পস্তবক অর্পণ করেছি। এর মধ্যে আমাদের ঈশ্বর পাঠশালা স্কুলের ছোট ছোট কচিকাঁচা ছেলেমেয়েরা এসেছে আমাদের, তারা এসে পুষ্পস্তবক অর্পণ করেছে এবং আজকে আমাদের এই শহীদ মিনারটা খোলা থাকবে। অন্যান্য স্কুল বা যে কোনো শিক্ষার্থী বা যে কেউ যদি চায় শহীদ মিনারে এসে ভাষা শহীদদের প্রতি শ্রদ্ধা জ্ঞাপন করবে, তারা সেটা করতে পারবে। এটা আমাদের প্রথম পর্বের অনুষ্ঠান এবং দ্বিতীয় পর্বের অনুষ্ঠান আমাদের শুরু হবে বিকাল 3টায়। তখন আমাদের আলোচনা অনুষ্ঠান হবে। আমরা ত্রিপুরার গণ্যমান্য বিভিন্ন ব্যক্তিবর্গ, সরকারি ব্যক্তিবর্গ, আমরা সাংবাদিক ভাই যারা আছে, প্রিন্ট মিডিয়ার সাংবাদিক ভাই সহ বিভিন্ন একাডেমিশিয়ান, অন্যদেরকে আমরা দাওয়াত করেছি, যাতে এই দিবসের তাৎপর্য এবং এর গুরুত্ব, এর উপর ভিত্তি করে আমাদের একটা আলোচনা অনুষ্ঠান হবে, সেখানে তারা অংশ নেন এবং ওনারা আসার পরও সবাই মিলে আবার পুষ্পস্তবক অর্পণ করা হবে। আপনারা জানেন যে ত্রিপুরা এবং বাংলাদেশের যে সম্পর্ক, এটা একটা আত্মিক সম্পর্ক এবং এই সম্পর্কের ক্ষেত্রে ভাষা কিন্তু একটা অন্যতম একটা বড় নিয়ামক। ত্রিপুরাতে বাংলা ভাষাভাষী, আবার বাংলাদেশেও আমরা যারা আছি, আমাদের বাংলা ভাষা। সো এই যে ভাষার মাধ্যমে যে সম্পর্ক, আবার ভারতের ক্ষেত্রে ধরলে ভারতের ভাষাগত যে বৈচিত্র্য, সেটা অন্যরকম একটা সৌন্দর্য। সো এই জায়গাটাতে আমাদের আজকের দিনে যে আন্তর্জাতিক মাতৃভাষা দিবস এবং শহীদ দিবসের মূল বিষয় আমি মনে করি যে এই বৈচিত্র্যতা এবং এর সৌন্দর্য এবং এটা কিভাবে সমস্ত মানুষকে ঐক্যবদ্ধকরণে একটা শক্ত ভূমিকা রাখে। তো শহীদ ভাষা দিবস এবং আন্তর্জাতিক মাতৃভাষা দিবসে আজকের এই দিনে আমি ত্রিপুরাবাসী সবাইকে শুভেচ্ছা জানাই। আমি স্মরণ করি ত্রিপুরাবাসীর সাথে বাংলাদেশের যে আন্তরিক সম্পর্কের কথা এবং পৃথিবীর সকল প্রান্তে যেখানেই আজকের এই দিবসটি পালন হচ্ছে, এটা যাতে সফল হয়। Rajakhor Agulini simi Pranamni kokthum chini khorang. Chorsa International Mother Language Day no rwgwi Bru Socio Cultural Organization ni luajijakma bai first state level Kokborok Day palaijakha Karamchara Notun Bazar Town Hall o. Aswkni pandano twiwi Bru Socio Culture Organization ni President Santirai Reang sakha, International Mother Language Day no rwgwi sakni mani kokno mwthangwi narwknani bagwi Bru Socio Culture Organization bo swkangwi thangwi tongo hwnwi. Abo hai kheno Karamchara hati o himbotok khlaiwi bana tisawi first state level Kokborok Day palaijakha hwnwi. International Mother Language Day, Antorjatik Matribhasha Divos. Akhe chwng khe Bru, chini amoni kau matribhasha no khe chwng Kaubru hino. Chwng o Matribhasha Divos no Kaubru Divos hinwi chwng palo tongo. Akhe chwng Bru Socio Culture Organization, sara Tripura o chwng songothon tongo, bibhinno jaga no to phaiha. So taklai no state level ro Karamchara chwng taklai no chwng palao. Hingkhe swkang pho bo sibino palao, bibhinno jaga o palao na. Taklai khe chwng boro taklai mai no first state level observance of Kaubru Day hingkhe chwng start khe ha. Hingkhe bobishoto bono chwng palo thanai state level o. Hingkhe chini songothon ni je 13ta region tongo, Tripura manango, jotono phaiha. Hingkhe chwng ro bo Kaubru boni importance, bo mamba chwng bo palao. Akhe chini Kaubru no chwng ha mo, aboni bono dra onma, bono tre twisa onma, tre chari onma, boni kothai no chwng ro hall o chwng boni pore salai. O, chwng nugo je tabuk ni jorao Roman script no twi je controversy choli lai tongmani, abono twi norokni o je tini ni panda ni bisingtwi khe tamo sanai? Script issue o chwng tabuk haya kho, karon chini language hisabe state o chwng tabuk chini recognition kwrwi kho. Jodio chwng Bru rok Kaubru hinwi chwng sa tongo, ebong chini matribhasha ba mother language khe amoni Kaubru no. Akhe script issue no chwng tabuk twisaya, chwng jokhon dorkar chwng twisanai. Acha, norok khe bo script ni use khaijaknai? Chwng jole chwng Roman script ni use khai tongo. Acha. Longtrai Valley ni simi Kiron ni kokthum chini khorang. Chasalo Tripura Gramin Bank Head Office bwskango kaijijak sanmung tisawi khadumani phunukha Tripura Gramin Bank Joint Development Forum ni adongrok. Borokni sanmung supungwi rwjakya hinkhe phainai salo Gramin Bank strike khlaijaknai hinwi sakha Tripura Gramin Bank Joint Development Forum ni adongrok. Aswk Joint Development Forum ni khoroksa employee sakha waire waino kaiji sanmung tisawi authorities no sanmani phiyaba mungsa saktharmung naharjakliya. Aboni bagwino paithago borokni sanmungrok gosiwi naharjakya hinkhe phainai 16 March salmari o haste gwnangwi Gramin Bank strike khlaijaknai hinwi namarokmung rwkha Tripura Gramin Bank Joint Development Forum ni adongrok. মূলত ত্রিপুরা গ্রামীণ ব্যাংকের চারটি সংগঠন যারা রিকগনাইজ, জেডিএফ, ওটার ফোরামে আমরা 10 দফা দাবি নিয়ে আন্দোলন করছি। আপনারা জানেন, এই দাবি কিন্তু আমাদের নতুন দাবি নয়। বিগত এক বছর ধরে আমরা গত বছরে এই ধরনের আন্দোলন করেছি। ম্যানেজমেন্টের কিছু কমিটমেন্টে আমরা তখন ব্যাংকের কথা চিন্তা করে বারবারে, আপনারাও বলতে পারেন কেন, এগুলি তো আপনাদের কমন দাবি। সবসময় কি হয়, আমরা ব্যাংকের কথা চিন্তা করি, কাস্টমার কথা চিন্তা করি, কর্মচারীদের স্বার্থকে উপেক্ষা করে সবসময় আমরা মেনে যাই বা ডেফার করিনি আমাদের আন্দোলনকে। বাট দেখা যাচ্ছে দীর্ঘ এক বছর ধরে কোনো ধরনের এটাতে ইমপ্রুভমেন্ট দেখা যাচ্ছে না। বিভিন্ন দাবি, তার মধ্যে মূলত এখন যেটা গ্রামীণ ব্যাংকের একটা ত্রিপুরাতে একটা নাম আছে, গ্রামীণ ব্যাংক কিছুদিন আগে ওর 50 বছর পূর্তি করেছে, একটা সুনাম আছে ত্রিপুরা রাজ্যে। আমরা গভর্নমেন্টের বিভিন্ন স্কিমগুলো, সেই TRLM SHG loan হোক, বিভিন্ন ফিনান্সিয়াল প্যারামিটার হোক, সব কিছুতে কিন্তু গ্রামীণ ব্যাংকের একটা নাম থাকে। গ্রামীণ ব্যাংকের নাম মানে কি, এটাতে কর্মচারীদের একটা ভূমিকা মানতে হবে, সবাই স্বতঃস্ফূর্তভাবে কাজ করি। বাট দিনের শেষে আমরা যদি সঠিক রিকগনিশন না পাই, আমরা যেখানে কাজ করছি সারাদিন, এটা ফ্যামিলির মতন, ওখানে যদি সুষ্ঠু পরিবেশ না থাকে, তাহলে কিন্তু ধীরে ধীরে এটার কিন্তু ইম্প্যাক্ট ব্যাংকের উপর আসবে, বিজনেসের উপর আসবে এটা, এবং ত্রিপুরার উপরও আসবে। এটাকে সুষ্ঠু, প্রথমত একদম যেটা আমাদের ফার্স্ট দাবি, পরিবেশটাকে সুষ্ঠু করতে হবে। যখন থেকে পাঞ্জাব ন্যাশনাল ব্যাংকের ম্যানেজমেন্ট এসেছেন, ধীরে ধীরে, একদিনে হয়ে যায়নি, ধীরে ধীরে আমাদের পরিবেশ, কর্মসংস্কৃতিটা নষ্ট হয়ে যাচ্ছে, যেটা আগে গ্রামীণ ব্যাংকের ঐতিহ্য ছিল। এটাকে বহাল করার জন্য ওরা দীর্ঘদিন একটা প্ল্যান করেছে। এই প্ল্যানের পার্ট হিসেবে কি করেছে ওরা, দীর্ঘ 50 বছর ধরে বিভিন্ন স্বীকৃত ইউনিয়নগুলোর যারা leadership, principal OLB তারা হেড অফিসে থাকতেন, ব্যাংকের যে কোনো ডেভেলপমেন্ট, ম্যানেজমেন্ট এবং ইউনিয়ন রিপ্রেজেন্টেটিভ মিলেমিশে একটা ডিসিশন নিতেন। এই ম্যানেজমেন্ট আসার সাথে সাথে একটা প্ল্যান করে সব লিডারদের এখান থেকে, হেড অফিস থেকে বের করেছে। বের করার একটাই কারণ, যাতে কোনো ইস্যুতে আমরা হুট করে দাবি না তুলতে পারি, কারণ আমরাও ব্যাংকের কর্মচারী, আমরাও ব্যাংকের ব্যবসার কথা চিন্তা করি, ব্রাঞ্চে ব্যস্ত থাকি, যখনও কোনো ইস্যু হয় সঙ্গে সঙ্গে আসতে পারি না। এটা একটা টেকটিক্স ছিল ওদের, যে প্রথমে ওদের বের করে দাও, ধীরে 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 ওদের আগ্রাসন যে নীতি বা যে কর্মচারী বিরোধী নীতি, এগুলিকে ধীরে ধীরে এখানে ইমপ্লিমেন্ট করা শুরু করেছে। প্রথম প্রথম অনেকে আবার সাহস করে ভয় দেখাতো, মানে এগিয়ে আসতো, বাট কি করছে, যেহেতু কর্মচারী আমরা তো ঠিক আছে লিডারশিপে আছি, বিভিন্নভাবে হেড অফিসের লোকজনকেও ভয় ভীতি দেখিয়ে তোমাদের এই করে দেবো, শোকজ করে দেবো, বিভিন্নভাবে হেনস্থা করার চেষ্টা করে। ওদের মূল উদ্দেশ্য আমাদের ইউনিটিটাকে ব্রেক করা, যাতে ম্যানেজমেন্ট যাই বলে ওটাকে শুধু শুনতে হবে, master and slave, মানে না, তোমার কোনো কথা বলা যাবে না। যেটা কিন্তু এটা শুধু গ্রামীণ ব্যাংকে নয়, সারা ভারতের ব্যাংকগুলিতে দেখছেন ইউনিয়নগুলির একটা রোল থাকে ব্যাংকের ডেভেলপমেন্টে, স্টেটের ডেভেলপমেন্টে, ন্যাশনাল ডেভেলপমেন্টে। আমরাও কিন্তু ওটার সাথেই কাজ করছি। তো আমাদের দাবি, ইমিডিয়েটলি ব্যাংকের পরিবেশটাকে সুস্থ করো, লিডারদের হেড অফিসে নিয়ে আসো এবং কর্মচারীদের যে ছোট ছোট দাবি দাওয়া, যেমন গভর্নমেন্টের অর্ডার, নাবার্ডের order, government of ইন্ডিয়ার অর্ডার, এগুলোর প্রপার অর্ডার থাকা সত্ত্বেও কিন্তু ঠিকভাবে ইমপ্লিমেন্ট করে না। ইমপ্লিমেন্ট হয়, কি হয়, পার্শিয়ালি ইমপ্লিমেন্ট করে। কোনো জিনিস 10টা, গভর্নমেন্ট বললো যে এই 10টা স্কিম এখানে চালু করতে হবে, ওরা কি করে, কিছু করলো, বাকিগুলোতে পেন্ডিং রেখে দিল। যখন আমরা জিজ্ঞেস করি, বলছে এটা তো পিএনবিতে পেন্ডিং আছে, কিছু বললে যখন পিএনবিতে পেন্ডিং থাকে না, নাবার্ডে পেন্ডিং, বিভিন্ন অজুহাতে এগুলো টালবাহানা দেখায়। ওখানে যে পেন্ডিং আছে বা ব্যাংক থেকে যে কমিউনিকেশন করা হয় কোনো, এগুলির প্রপার ডকুমেন্ট তো আমাদেরকে সাবমিট করা হয় না। আমরা দ্বিতীয়ত অনেক ব্রাঞ্চে কি হচ্ছে, ম্যান পাওয়ারের প্ল্যানিং, আমরা বলছি যে ব্যাংকের বিজনেস ধীরে ধীরে বাড়ছে, ব্রাঞ্চগুলি খুব শারীরিক পরিশ্রম করছে, তাহলে কি হচ্ছে, প্রতিটা ব্রাঞ্চে ওর ব্যবসা অনুযায়ী ম্যান পাওয়ার, মানে কয়জন অফিসার থাকবে, কয়জন ক্লারিক্যাল স্টাফ থাকবে, এগুলো একটা ব্যালেন্স হওয়া দরকার। বাট না, চেয়ারম্যানের বা আমাদের ম্যানেজমেন্টে যারাই আছেন, ওনাদের যার মর্জি ভালো লাগছে, ওকে ভালো লাগছে, ওকে এখানে ট্রান্সফার করে দিই, ওখানে ভালো করছে, ওকে আমার এখানে স্টাফ বাড়িয়ে দিই, বায়াসনেস আছে, কোনো ট্রান্সপারেন্ট কিছু নেই। আমাদের মূল দাবি, তুমি গভর্নমেন্টের নির্দেশিকাগুলি ট্রান্সপারেন্ট ওয়েতে করো, আমাদের আলাদা কোনো দাবি নেই। আর মহিলাদের গভর্নমেন্টের যেখানে স্ট্রিক্ট কমপ্লায়েন্স আছে, গভর্নমেন্টের থেকে অর্ডার আছে যে মহিলাদের ট্রান্সফার, তারপরে যারা PH category staff তাদের ট্রান্সফার, বিভিন্ন গাইডলাইন আছে, কোনো গাইডলাইন কিন্তু আমাদের নিজস্ব নেই। ওগুলিকে তুমি ট্রান্সপারেন্ট ওয়েতে এবং সবার জন্য সঠিকভাবে, আমরা একটা লাইন কোট করতে চাই, ট্রান্সপারেন্টভাবে এবং সবার জন্য সঠিকভাবে যাতে ইমপ্লিমেন্ট হয়। না শুধু আমি ম্যানেজমেন্টের আন্দোলন করছি, আমাকে ওরা ভিকটিম করবে, আমার এগেনস্টে ওরা ফল্ট খোঁজার চেষ্টা করবে, আমাকে দূরে ট্রান্সফার করবে, যার নিয়ম নীতি ভঙ্গ করে আমি কিছু লোককে আমি স্বজন পোষণ করে কাছে রাখবো, এগুলি আমরা কিন্তু কোনোভাবে মানবো না। এটা একটা সুস্থ ব্যাংকের পরিবেশ হতে পারে না। তুমি কর্মচারীকে সঙ্গে নিয়ে কর্মচারী, তাহলে ব্যাংকের গ্রোথ হবেই। আমরা এই ব্যাংক থেকে আমাদের স্যালারি হয়, আমরা কি ব্যাংকের এগেনস্টে থাকবো? এই ব্যাংক বৃদ্ধি করলেই আমাদের কিন্তু, আমাদেরও ভালো লাগবে। এই ব্যাংকটা ধীরে আজকে 50 বছর হয়েছে, আগামী দিনে 100 বছরও পা দেবে এবং প্রতি বছর একটা বিজনেস গ্রোথ হবে, স্টেটে আমাদের নাম হবে, এটা আমরাও চাই। কেউ কিন্তু আমরা কর্মচারী বিরোধী না। আজকে যদি আমরা চাইতাম, এখানে কিন্তু 100 থেকে 150 লোক জমায়েত করতে পারতাম, বাট আমাদের মেসেজ ছিল কোনো ব্যাংক ব্রাঞ্চ আজকে বন্ধ থাকবে না, সবগুলো সুস্থ পরিষেবা দিতে হবে, কাস্টমারের কোনো যাতে হ্যাম্পার না হয়। আমরা কিন্তু একদম মিনিমাম জাস্ট একটা টোকেন, যেহেতু আমাদের ধর্ণা, এটার জন্য তো 30-40 জন, 50 জনের টার্গেট। আমরা কিন্তু যে পিএসএ পুলিশও ইন্টিমেশন দিয়েছি, আমরা এখানে 50 জনের কথা মেনশন করেছি। তারপরেও কিন্তু ম্যানেজমেন্ট কী করছে, এটা leave, casual leave, যেগুলি বিভিন্ন কারণে আমি একটা ছুটি নিতে পারি, ক্যাজুয়াল লিভ ওটাও দিচ্ছে না। আমার এইচআরএমএস এর ছুটি অ্যাপ্লাই হবে, এইচআরএমএসও বিভিন্ন প্রবলেম করে রয়েছে। কেন এত ভয়ভীতি? পুলিশ ডেকে এনেছে, কেন এত ভয়ভীতি? কথাবার্তা বলো, আমরা তো কথাবার্তার ডিসকাশন রাস্তাটাকে কখনো বন্ধ করি না। তো আমার আপনাদের মাধ্যমে ম্যানেজমেন্টের কাছে এটাই দাবি থাকবে, কর্মচারীরা, তোমার একটা হেলদি ইনস্টিটিউশন যখন হবে, যখন কর্মচারীরা খুশি থাকবে, তখন ব্যাংকের বিজনেসের কথা চিন্তা করতে হবে, এটা অটোমেটিক গ্রো করবে, তোমার কথাও শুনবে, যদি এটা ব্যাংকের ভালোর জন্য হয়, আমার রাজ্যের ভালোর জন্য হয়, কর্মচারীদের ভালোর জন্য হয়। এটাই আমার রিকোয়েস্ট থাকবে আপনাদের মাধ্যমে। Rajakhor agulini simi programni kokthum chini khorang. 4 salni simi haino hai chengwi rwjakha Agartala Dhaka Kolkata route o Maitri Bus Service ni sep sap. Aswk trial run ni bisingtwi chengsawi rwkha Tripura Road Transport Corporation ni Vice Chairman Samar Roy. Laithani 2024 bisini September tala Agartala Dhaka to Kolkata route ni bus service mwthagwi thangmani koktwma. O salo Tripura Road Transport Corporation ni Vice Chairman Samar Roy sakha, Bangladesh o kwtal hapang khatormani yagulo India tei Bangladesh ni visa office teisa khulokjakha hwnwi. 4 salni simi teisa haino hai trial run ni bisingtwi Maitri Bus ni service sep sap khlai rwjakha hwnwi. Phainai 28 February salmarini simi Agartala Dhaka to Kolkata route o passenger tei bus service chengjaknai hinwi. দীর্ঘদিন যাবৎ আমাদের ঢাকা আগরতলা ইন্টারন্যাশনাল যে বাস সার্ভিস ছিল, সেটা বিভিন্ন প্রতিকূল অবস্থার কারণে সেটা বন্ধ ছিল। এর মধ্যে বাংলাদেশের সংসদ নির্বাচন ইতিমধ্যে শেষ হয়েছে, তাও জানি। ইতিমধ্যে আমাদের যিনি মৈত্রী বাসের অপারেটর, বিশেষ করে মহাদেব দাস সহ অন্যান্য অফিসাররা আজকে আগরতলা এসেছেন এবং তারা এই 2-4 দিন আমাদের international bus service Dhaka Agartala তারা ট্রায়াল করবেন। আপ টু 27 তারিখ অবধি ট্রায়াল করার তারা সিদ্ধান্ত নিয়েছেন। 28 তারিখ থেকে আগরতলা থেকে ঢাকা হয়ে কলকাতায় সার্ভিস চালু হবে। এবং সেই সঙ্গে এটাও আজকে আমরা আপনাদের মাধ্যমে জানাতে চাই যে আমাদের যে visa high commission, মানে আগরতলা এবং ঢাকা যে ভিসা হাই কমিশনে তারা ভিসা অফিসগুলি ওপেন করে দিয়েছেন, অর্থাৎ সরলীকরণ করে দিয়েছেন, ভিসা পাওয়ার ক্ষেত্রে আর কোনো প্রতিকূল অবস্থা থাকবে না। এই আমরা যারা যাত্রী সাধারণের কাছে অনুরোধ রাখবো, যদি ওনারা আমাদের আগরতলা থেকে ঢাকা যেতে চান বা কলকাতা ভায়া যেতে চান, সেখানে আমাদের এখান থেকে 28 তারিখ থেকে টিকিট ওপেন হবে, সেক্ষেত্রে আর কোনো রকম প্রতিকূল অবস্থা থাকবে না। Rajakhor Agulini simi Pranamni kokthum chini khorang. CPIM Rajya Committee ni luajijakma bai Charsalo kuchuk boromni bisingtwi International Mother Language Day palaijakha. Pandao manjakha CPIM Rajya Committee ni tangphang eba keboni bodolni ojama Jitendra Chaudhury no khobwi kubun adongrok. Aswkni pandao manjaknai naruairok Shahid Bari o khum bogwi borom yapharlaikha. Pandani yagulo koktwma thumnairokni bisingtwi kok sanani thangwi CPIM ni haste tangphang Jitendra Chaudhury sakha, 1952 bisio Purbo Pakistano Bangla kokthaini Urdu kokthai bai swinani nangmano twiwi Bangladeshni khorokba sikla kebengmung phunukmani jorao shahid wngnani nangkha hwnwi teibo dalbidal koklam sawi khwnarwkha. আজ 21শে ফেব্রুয়ারি, আজ থেকে 74 বছর আগে, 1952 ইংরেজিতে তৎকালীন পূর্ব পাকিস্তানে সেখানে বাংলা ভাষার উপর উর্দু চাপিয়ে দেওয়ার প্রতিবাদে এবং বাংলা ভাষার মর্যাদা ও স্বীকৃতির দাবিতে ঢাকার রাজপথে সেখানে ছাত্র, যুবক এবং সব বয়সের নাগরিকরা তারা সকালবেলা পথে নেমেছিলেন। সে আন্দোলনের উপর তৎকালীন পাকিস্তানের স্বৈরাচারী সরকার নির্বিচারে গুলি চালায়। সালাম, আব্দুল, বরকত সহ পাঁচজন সেদিন সেখানে শহীদ হন। পরবর্তী সময়তে গোটা পূর্ব পাকিস্তানে বা আজকের বাংলাদেশে আরও বহু সেখানকার নাগরিক এই আন্দোলনকে এগিয়ে নিয়ে যাওয়ার সুবাদে তারাও শহীদের মৃত্যুবরণ করেন। কিন্তু সেদিনের সে আন্দোলন, তাদের যে আত্মবলিদান বৃথা যায়নি। সেই 52 সে আন্দোলন থেকে গোটা পূর্ব পাকিস্তানে সেখানে স্বাধীনতার, বাংলাদেশের যে নতুন জাতি হিসাবে গঠনের আন্দোলন বিকশিত হয় এবং সেটাই 1971 ইংরেজিতে মুক্তিযুদ্ধের মাধ্যমে এবং এই উপমহাদেশের, বিশেষ করে আমাদের ভারতবর্ষের 100 কোটি মানুষের সমর্থনে স্বাধীন বাংলাদেশের জন্ম হয়। আমাদের এই সারা পৃথিবীতে, আমাদের এই ভারতীয় উপমহাদেশের বহু অবদান বা কন্ট্রিবিউশন রয়েছে। আমরা গর্বিত। 1952 ইংরেজির সেই ভাষা আন্দোলন, এটা 1952-র সেই যে শহীদান দিবস, এটাকে 1999 ইংরেজিতে ইউনেস্কো আন্তর্জাতিক মাতৃভাষা দিবস হিসেবে স্বীকৃতি দিয়েছে। 2000 সাল থেকে সারা বিশ্বব্যাপী এটা আজকের দিনে প্রতিপালিত হয়ে আসছে। আমরা যেহেতু এই অঞ্চলের, উপমহাদেশের আমরা গর্বিত, বাংলাদেশে বা আমাদের উপমহাদেশে এরকম একটা ঘটনা ঘটেছে। এবং সে 1952-র ঘটনায় শিলচরে হোক, বরাকে হোক এবং 1975-এ আমাদের এখানে ককবরক ভাষার স্বীকৃতির যে আন্দোলন, এতে জোয়ার আনে। ধনঞ্জয় ত্রিপুরা শহীদের মৃত্যুবরণ করেন। 1979 ইংরেজিতে ককবরক ভাষা, যে ভাষাভাষীর যারা ইয়ের প্রভুরা, আজকে তারা প্রভু বলেন, সামন্তরা, 1400 বছর নাকি এই ত্রিপুরা রাজ্য শাসন করেছে, কিন্তু ককবরকের মর্যাদা দেয়নি। সেই ককবরক ভাষা 1979 ইংরাজির 19শে জানুয়ারি বামফ্রন্ট সরকারের হাত ধরে রাজ্য ভাষার মর্যাদা পায় এবং সে ভাষার বিকাশের জন্য আজও সেই লড়াই চলছে। আমরা আজকে যখন এই 21শে ফেব্রুয়ারি আমরা প্রতিপালন আমরা করছি, আমরা বলছি না আমাদের ভাষা পরাধীন, কিন্তু আমাদের দেশে, আমাদের দেশের বর্তমান শাসক দল, তারা সেই 52-র কায়দায়, তখন পূর্ব পাকিস্তানের স্বৈর শাসকরা যেভাবে বাংলা ভাষার উপরে আক্রমণ বা অত্যাচার নামিয়ে এনেছিল, ঠিক সেই কায়দায় খুব সুকৌশলে, খুব সন্তর্পণে, সূক্ষ্মভাবে আমাদের এই দেশেও যে হিন্দি চাপিয়ে দেওয়ার, ভারতবর্ষ একটা বহুভাষাভাষিক দেশ, সাংস্কৃতিক ভাষাগত বৈচিত্র্যের সমাহার, কিন্তু সেখানে কিভাবে একটা হিন্দি এবং একটা নির্দিষ্ট ধর্ম চাপিয়ে দেওয়ার একটা প্রবণতা আমরা ক্রমশ লক্ষ্য করছি এবং অতি দুর্ভাগ্যের। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Phasal horo haino hai Udaipur Rajarbagh Satsanga Ashram amchaini khungsa mechanical workshop o sikok khamani koktwma. Patimungni koktwma mankheno patimung thaio thangwi sogwikha Radhakishorpur thanani police. Patimungno twi koktwmani bisingtwi saimankha phasal horo Udaipur Rajarbagh Satsanga Ashram ganani khungsa mechanical workshop o sikok khamani koktwma. Patimungno twi chasal phungo nokphang Uttom Kormakar sakha, phungo phalnogo phai nugwi mankha phalnokni manwi khwnwi kwmajak hwnwi. Patimungno nugwi logi logino koktwma rohorjakha police no. Abo hai kheno patimungni koktwma mankheno patimung thaio thangwi sogwikha Radhakishorpur thanani police. Aboni yagulono patimungno twiwi chaitugwi naitugmung ongkhorjak tabuk police. ঘটনাটা আমি দোকানে আসার পরে আমার গেটটা দেখলাম, যে boundary gate লাগানো আছে, গেটটা তালা ছিল। তালার পরে আমি গেটটা খুলে আমি দোকানে গেলাম। দোকানে গিয়ে দেখি আমার দরজার কড়া আপনার লিভার দিয়ে ভাঙ্গা লিভার রেখে দিছে। লিভার লাগার পরে আমি দরজাটা একটু ফাঁক করে দেখলাম, দেখে সেটা দেখলাম লন্ডভন্ড। আমি থানায় লোকাল ইনফরমেশন করলাম, থানার লোক আসছে। আসার পরে এখন তারা এসে দরজা টরজা খুলছে, খুলে আমার দেখা হয়েছে আমার জিনিসপত্র মানে ভিতরে সব লন্ডভন্ড করে নিয়েছে, আর কিছু ব্যাটারি নিয়ে গেছে, আমার ওয়ারিং করে জালে হোল্ডার তার নিয়েছে বা কারেন্টের কেবল আছে একটু নিয়ে গেছে, প্লাস আরো নানান সামনে মেশিন আছে ছোট ছোট রান্দার কাঠ মেশিন বা করাত মেশিন আছে ওগুলো নিয়ে গেছে। হ্যাঁ, কত টাকার মতো আনুমানিক? প্রায় এই মালগুলো আমার 50 থেকে 60 হাজার টাকার মতো মাল নিয়ে গেছে। আর আমার দোকান দিয়ে নিছে না, এটা নিছে। আমার পাশে একটা ওয়াল আছে, ওই সাইডে দিয়ে জিনিসটা চুরি করে নেওয়া হয়েছে, আমার যেটা সন্দেহমূলক। কারণ পাশে আসন যাইতো না, আমার সামনে দিয়ে ঢুকতে পারতো না, সিসি ক্যামেরা আছে। কারণ আমার সাইডে দিয়ে, আমার দোকান ঢুকার ডাইন পাশে দিয়ে রাস্তা আছে, ওয়াল উপর দিয়ে ঢুকে গেছে। আপনি কোন সময় দেখছেন? আমি 9টার দিকে দোকান গেট খোলার পরে দেখছি আর কি, দোকানের দরজা ভিতরে ভাঙা। ভাঙে সে লগে লগে আমি ইনফরমেশন জানাইছি আর কি আপনার। আপনার নাম কি? উত্তম কর্মকার। দোকানের নাম? D Karmakar mechanic works. Udaipurni simi Rajibni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi chewi naitongdi Chini Khorang. Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. বিশেষ বার্ষিকী অফার, 30শে জানুয়ারি শুক্রবার থেকে 14ই ফেব্রুয়ারি শনিবার। হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। 100% ডিসকাউন্ট হীরের গয়নার মজুরির ওপর, 15% ডিসকাউন্ট সোনার গয়নার মজুরির ওপর। 15% ডিসকাউন্ট গ্রহরত্নের এমআরপির ওপর, 5% ডিসকাউন্ট রূপোর গয়না।